สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องสู่ผู้สู่คนค่ะ พี่น้องเอ้ย ติดตามข่าวน้ำท่วมทางภาคใต้เนาะ เห็นแล้วก็แบบมีความรู้สึกสะเทือนใจ หดหู่ใจพี่น้อง บ่เคยพ้อเคยเห็นแบบอิหยังคือสิหนักหนาสาหัสขนาดนี้ รู้สึกว่าบ่แม่นแค่หาดใหญ่สงขลาพี่น้อง หลายจังหวัดทางภาคใต้ ถือว่าวิกฤตนะคะพี่น้อง หลายจังหวัดน้ำท่วมหนักคือกัน คือลางหม่องก็มิดหลังคาเฮือนไปแล้วนะคะ ลางหม่องก็ฮอดชั้นสองแล้ว อิหยังจั่งซี้นะคะ ภาพความเสียหาย น้ำท่วม คือจมบาดาลว่าซั่นเถาะเนาะพี่น้อง เห็นแล้วมันห่อเหี่ยว มันหดหู่แฮงพี่น้อง สิ่งที่เฮ็ดได้ตอนนี้ ส่งกำลังใจนะคะ ส่งกำลังใจถึงพี่น้องทางภาคใต้ ส่งกำลังใจถึงทุกท่านที่เข้าไปซ่อยเหลือนะคะ บ่อยากเว้าว่าเป็นหน่วยงานใดผู้ใดจั่งซี้เนาะ แต่ขอเป็นอีกหนึ่งกำลังใจ แล้วก็ให้กำลังใจทุกท่านเนาะ เห็นเพิ่นเปียกฝน เห็นเพิ่นลุยน้ำ เห็นเพิ่นอดหลับอดนอนนะคะ คือสู้เต็มที่ ตั้งแต่เช้าฮอดค่ำฮอดเดิกจั่งซี้นะพี่น้อง เพื่อที่จะซ่อยกัน ผู้ถ่าก็ถ่าด้วยความหวัง ถ่าด้วยความหวังอีหลี น้ำท่วมมาฮอดชั้นสอง ปีนขึ้น ทุบกระเบื้องขึ้น พุ้น ไปนั่งอยู่เทิงหลังคา หอบลูกหอบหลานขึ้นไปอยู่เทิงหลังคา ฝนก็ตก เปียกก็เปียกอยู่พุ้นนะ ผู้ลางคนหอบอันสัตว์เลี้ยง หอบหมาหอบแมวขึ้นไปอยู่เทิงหลังคา ไปเป็นจั่งใดไปนำกันจั่งซี้นะ แต่ในอีกภาพหนึ่งก็เห็นงัวควาย คือสิ่งมีชีวิตต่างๆ ลอยไปนำน้ำพี่น้อง ปีนตะเกียกตะกาย มีความรู้สึกแบบมัน คือแฮ่งเบิ่งแฮ่งห่อเหี่ยว แฮ่งหดหู่ใจพี่น้อง คือเฮาก็เฮ็ดหยังบ่ได้ เฮาอยู่เทิงนี้เนาะ ก็เฮ็ดได้ก็คือนั่นล่ะ สนับสนุนหน่วยงาน หรือว่าผู้ใดที่เพิ่นรับบริจาค รับในส่วนที่เพิ่นจะเข้าไปซ่อยเหลือ ก็เลือกเบิ่งในส่วนที่เฮามั่นใจได้ ผู้ใดมีกำลังจั่งใดก็ซ่อยเหลือกันไปเนาะ แต่ว่าจิตอาสาผู้ที่เข้าไปกู้ภัยต่างๆ นี่ เห็นเพิ่นพากันหลั่งไหลไปนี่ก็แบบ เพิ่นก็เฮ็ดงานยากแฮง เท่าที่ติดตามข่าวเนาะ เพราะว่าพื้นที่ หนึ่ง บ่ชินพื้นที่ สอง น้ำสูงแฮง น้ำเชี่ยวแฮง ฝนตกตลอด รถหลาย ขยะหลาย พี่น้อง คือสิ่งกีดขวางทางเรือทางหยังเนี่ย เพิ่นว่าแบบหนักหนาสาหัสแฮง จนหลายคน หน่วยทีมงานกู้ภัยหลายคนได้เอ่ยปากว่า บ่เคยเจอสถานการณ์ที่แบบยากต่อการทำงานแบบนี้ ยากต่อการเข้าไปซ่อยเหลือแบบนี้ มีหลายคนรอคอยแบบว่า เขาเอิ้นว่าไปซ่อยบ่ทันนะคะพี่น้อง แม่นบ่ มีเคสหนึ่งนะ เห็นบ่ คุณยาย คือลูกสาวแม่นบ่คะ กับแม่ แม่จมน้ำ ได้เอาใส่ไว้ในตู้เย็นว่าซั่น มีความรู้สึกแบบมันสะเทือนใจแฮงแหมพี่น้อง มีคุณยายท่านหนึ่ง ติดอยู่เทิงต้นไม้ 3 มื้อกับแมวพี่น้อง แต่ก็ยังโชคดีที่เจ้าหน้าที่ที่แบบหน่วยกู้ภัยเพิ่นเข้าไปซ่อยทัน แล้วก็มีเห็นผู้หญิงผู้หนึ่งเนาะ เป็นชาวเมียนมาเนาะ เพิ่นคลอดลูก เพิ่นคลอดลูกท่ามกลางภาวะน้ำท่วมพี่น้อง อันหน่วยกู้ภัยจิตอาสาต่างๆ นี่ก็สุดยอดหลาย เก่งหลายพี่น้อง เฮ็ดคลอดให้ ทำคลอดให้เลยนะ แล้วก็มีแบบเป็นเคสผู้ป่วยติดเตียงจั่งซี้ ลูกน้อย ลูกน้อยๆ เนาะพี่น้อง อุ้มกันหอบกันขึ้นเทิงหลังคาพี่น้องเอ้ย สาวน้ำเย็นเห็นแล้วมีความรู้สึกแบบมันหดหู่ใจ มันสะเทือนใจพี่น้องเอ้ย บ้านเมืองจมบาดาลแบบนี้ ได้แต่ส่งกำลังใจ ได้แต่บอกผ่านคลิปแบบนี้นะคะ ขอเป็นกำลังใจให้กับทุกๆ ท่าน ส่วนที่ได้ยินข่าว คือมื้อเช้านี่เปิดเฟซบุ๊กขึ้นมาพี่น้อง มาเจอที่บอกว่ากู้ภัยโดนแบบยิงไล่ตามหลังสามนัดว่าซั่นน่ะนะ อันนี้นั่นเว้าอีหลีเนาะ ถ้านั่นคือใจสาวน้ำเย็นเว้านี่เนาะ ถ้าเฮ็ดแบบนั้นนั่น ถ้าฮู้โตฮู้คน ถ้าอันนี้ จับโลดเด้อค่ะ จับโลด คือข้อหาพยายามฆ่าไปโลด เพราะว่าแบบบ่น่าสิเฮ็ดแบบนั้น ถ้า ถ้าบอกว่า มันมีคนที่โพสต์น่ะเนาะ แต่ว่าบ่ฮู้ว่าเป็นคนก่อกวน หรือว่าเป็นคนนั้นอีหลี แต่ในความคิดน่ะพี่น้อง คือทุกคนก็อยากออกมา ทุกคนก็อยากได้รับความซ่อยเหลือ แต่บางเทื่อบางที ผู้เข้าไปซ่อยเหลือนี่ เพิ่นก็มีหยังก็เขาเอิ้นว่ามีการประสานงานจากข้างใน เคสใดหนัก หรือว่าผู้ใดที่ติดต่อออกมาก่อน ลางเทื่อเพิ่นก็พุ่งไปตามนั้น เพิ่นก็อาจจะแวะบ่ได้ หรืออิหยังเข้าบ่ได้ หรือเพิ่นอาจสิบ่เห็น หรืออิหยังบ่ ลางเทื่อเพิ่นก็ขับเพื่อสำรวจ เพราะว่าเพิ่นบ่ชินพื้นที่ ตามที่ฟังเพิ่นว่าแม่นบ่ ก็คือสำรวจ เหมือนสำรวจผ่านไป ก็บ่แม่นว่าสิหนวกหู หรือว่าบ่เห็นบ่ หรือจั่งใด ยิงไล่นั่นยิงให้เอิ้นบ่ หรือจั่งใด เอิ้นเขามาหาบ่ บ่แม่น มันบ่น่าสิเกิดขึ้นนะคะ พี่น้อง มันบ่น่าสิเกิดขึ้น สาวน้ำยืนได้เห็น ได้ฟังผู้เพิ่นเป็นอาสากู้ภัยน่ะเนาะ เพิ่นก็ว่าแบบว่า ถ้าเป็นแบบนี้เพิ่นก็บ่ไหวคือกัน พี่น้องเอ้ย อย่าเฮ็ดแบบนั้นเถาะเด้อ แม่นมีปืนอยู่ในมือก็อย่าเฮ็ดแบบนั้นเถาะ ถ้าเฮ็ดแบบนั้นก็ ถ้าแม่นฮู้โตฮู้ตนนี่ก็ จัดการโลดเด้อ จัดการโลด ผู้ใดก็ได้ หน่วยงานใดสามารถ ตำรวจจับโลด จับโลด แจ้งข้อหาพยายามฆ่าไปโลด มันบ่ควรเนาะพี่น้อง มันบ่ควร บัดตานี้ ผู้เขาถ่าอยู่นั่นพี่น้อง ถ้าเจ้ามาเฮ็ดแบบนั้น หน่วยกู้ภัยผู้เขาไปซ่อยเขาก็ย้านเด้ เพิ่นก็ย้าน ไหนจะเสี่ยงภัย คือเขาไปจะซ่อยนี่ก็เสี่ยงพอตายแล้วจั่งซี้นะ เว้าจั่งซี้โลด เสี่ยงพอแฮงแล้ว ยังสิมาเฮ็ดแบบนั้นอีก กำลังใจ กำลังกายนี่มันหดหู่ มันห่อเหี่ยวไปเลยเด้พี่น้อง ว่าบ่ คิดคือกันบ่ มันบ่ควรอีหลีนะคะ พี่น้อง แล้วบัดนี้ผู้ที่ถ่าก็เข้าใจอยู่ดอกว่าถ่าด้วยความหวังพี่น้อง ถ่าด้วยความหวัง คือก็อยากให้ได้รับการซ่อยเหลือที่ทันเวลา ที่ทันต่อใจพี่น้อง หรือว่าปลอดภัยซุคนนั่นล่ะพี่น้องเนาะ แต่ก็อีกหลายท่านบัดตานี้เมื่อหลายๆ มื้อผ่านมาแบบนี้พี่น้องเอ้ย โทรศัพท์ คิดว่าหลายคนแบตเบิด แบตเบิดแล้วบ่มีไฟแบบนั้น บ่มีที่ชาร์จนะ บ่มีที่ชาร์จ แล้วสิเป็นจั่งใดต่อบัดตานี้ เสียงตะโกนอย่างเดียว เสียงฮ้องอย่างเดียว ที่จะส่งสัญญาณ โบกมือ เสียงฮ้อง สัญลักษณ์อิหยังที่แสดงได้พี่น้อง ต้องประมาณนั้นเลยทีเดียว ในเมื่อจมบาดาลขนาดนั้นนะคะ พี่น้อง เว้ามาแล้วก็แฮ่ง อู้ แฮ่งเว้าแฮ่งแบบมันเครียดพี่น้อง เครียด ติดตามเบิ่งข่าวแฮ่งเครียดนะคะ แฮ่งเครียด คือได้แต่ส่งกำลังใจเนาะ เฮาก็ได้แบบเครียดนะพี่น้อง เว้าอีหลีเนี่ย เบิ่งข่าวแฮ่งเครียด สังเกตบ่ สิโพสต์หน่อยแฮง เพราะว่าแบบมันเครียดพี่น้อง อีหลีเด้ เว้าจั่งซี้ซะ เว้าสู่กันฟังพี่น้อง พี่น้องเป็นจั่งใดแหน่ เห็นข่าวน้ำท่วมทางภาคใต้ เห็นพี่น้องเฮาอยู่เทิงหลังคา เห็นลูกเห็นหลานนั่งจอคอแจแคอยู่ ผู้ลางคนกอดหมากอดแมวอยู่ แบบเปียกไปเบิดจั่งซี้นะพี่น้อง พี่น้องมีความรู้สึกจั่งใดแหน่ สาวน้ำยืนมีความรู้สึกว่าเครียดค่ะพี่น้อง เครียดอีหลีนะคะ แล้วก็ขอภาวนาให้สิ่งศักดิ์สิทธิ์ทั้งหลายนะคะ คุ้มครองให้สู่ผู้สู่คน บ่ว่าจะเป็นผู้ประสบภัย บ่ว่าจะเป็นผู้เข้าไปซ่อยเหลือ ปลอดภัยเด้อค่ะเด้อ ปลอดภัยทุกคนเด้อค่ะ สาธุ เอ้า ขอบคุณหลายๆ พี่น้องที่ติดตาม จั่งพ้อกันใหม่นะคะ ขอบคุณค่ะ